喂，有冇搞錯啊？男人老狗，一個女人係玩謝你，係咯？女人啫嘛，咪同花一樣，好極都唔擺得耐嘅，日日換咪又係新鮮咯。俾啲瀟灑出嚟睇下好唔好？誒，咪真啊，嗱嗱聲同倫哥換咗啲花佢。哦。你唔好因為佢要生要死就儲佢啊！佢除咗賢良淑德、温柔純良、知情識禮、勤理家務、體貼入微、善解人意，同埋識煮幾味小菜之外啊，一無是處。咪死啦！喂，你話分一半俾我噶嘛禮金？咁你都好意思要嘅？而家情人結婚啊，新郎不是我，我好心痛噶。三百，你一百，我一百，我妹一百。喂，誒，我妹嫁喎，唔使俾佢啊？五百，你一百，我一百，我妹一百，我媽一百，我爸一百。你阿爸阿媽你喐，我媽三個妹喎，唔使喐啊！這個世界算古怪，正快也見擔重憂。顧客送禮要講究，卻為成敗與功能。我卻懶理這一切，看重你而共關心。只信真愛總不變，不花同樂浮沉。像美麗鮮花，芬芳也真，有每份真心。敢于倾吐，这是爱，出于真意，爱未泯。像美丽，我成日都挂住一个人。哦，你成日挂住一个人？系边个？咪佢咯。系我？十万，你马上可以兑现。细伯。我谂我以前曾经令你好失望，但系今日你令我更失望。呢度有两张机票，一张系我，一张系恒子。你系有责任去通知恒子嚟同我一齐翻去，因为你系恒子嘅老豆，恒子嘅一生幸福都决定喺你嘅手上。如果呢一次我喺機場見唔到杏子，我就會一去不返。但係我亦都相信杏子亦都會恨你一世。讓我的手蓋著頭，沉默裡細心思想你，在你頸邊輕輕問起，疲倦了也不歸去，只因我有你，一切也觉完美，情是永远着迷，永不相弃。三只因我爱着你，空，我想同佢离婚啊！离婚？佢系我妹嚟啊！左边我系你大舅，就要喐你。右边咧，你就系我老友，就要支持你。咁点啊？咁我哋安排啲节目冇得玩咯。有玩咩啊？玩病咯，玩床上生病咯。我病咗啫嘛，咁你玩咩啊？我玩护士咯，玩四个钟头喂你食一次药嗰啲游戏咯。哪怕你是我笨。